আঁই কোরআনে করিমর 30 ফারা উগ্গা সূরা, সূরাতুল আলাক, সূরাতুল আলাকর প্রথম আয়াতর মুখতসর হতা, اقرأ باسم ربك الذي خلق। আর উগ্গা হাদিস, আঁর নবীর হাদিস, অনরার সামনদি তেলাওয়াত গইজ্জি। হনো কেউ যদি কোরআন শরীফ ফরে, কোরআন শরীফর উগ্গা হরফর বিনিময় এক্কান নয়, দুইয়ান নয়, গনি গনি এক হরফর বিনিময় 10খান 10খান নেকি। হরফরে ফরিচিত গরাই দিয়ে, لا أقول ألف لام ميم। হদ্দে কোরআন শরীফত হদুন হরফে মুকাত্তাআতর মইধ্যে আলিফ লাম মিম শব্দ যেবা আছে, এর ভিতরে তিন্নো হরফ আছে। بل ألف حرف, আলিফ উগ্গা হরফ, ولام حرف, লাম উগ্গা হরফ, وميم حرف, মিম উগ্গা হরফ। তইলে শুধু হনো কেউ যদি আলিফ লাম মিম হয়, ফরে, উগ্গা 10 10 30খান নেকি আমলনামাত লিপিবদ্ধ গরিবো। আলহামদুলিল্লাহ। হুজুর, অনে ফথম সাঁতত ওয়াজর আগেও ন হই, গুরাও ন হই, ইয়ান কিল্লা হইলাম? হারন ওয়াজ বারে যাইবেল, আঁই তো অনরারে সব সময় দাওয়াত দি আছি। আঁই উগ্গা সঙ্গীতর মাধ্যমে হইয়ি দি, আঁরার ডাহদ্দির মরহুম আব্দুস সালাম, আঁরার উয়ারে নমাজ ফরি মোনাজাত গইত্তো দিল্লা মানুষ দুনিয়াত্তুন গিয়ে গই। আজিয়া জানা হুনা বেয়াক্কুনে চিনন, কামাল সদর গিয়ে গই। আঁইও তাইন ন ফাইজ্জুম, অনরাও তাইন ন ফারিবান। আঁরাত্তুন যন গই ফরিবো, যনর ফরে মূল সামানা। قال رسول الله صلى الله عليه وسلم: الدنيا مزرعة الآخرة। দুনিয়াত্তুন যনর ফরে আখেরাতত যেত্তে যাইবা গই, দুনিয়াত্তুন বাজার গরি যা ফরিবো। বাজারগিন কি? মুখতসর হতা হই শেষ গইজ্জুম। বাজারর মইধ্যে প্রথম বাজার, আঁই হাদিস দি লম্বা ন গরির। প্রথম বাজার, দুনিয়ার মইধ্যে নেককার ফোয়াল আশি জন। নেককার ফোয়াল 80 জন। দ্বিতীয় নম্বর, এতল্লা হদ্দে তোঁয়ার আমল ইয়ন যদি ঠিক গরিত ফারো দে অয়, আখেরাতর সামানা দুনিয়াত্তুন যদি গরি যও, কবরত যনর লগে লগে তোঁয়ারে, আর উগ্গা হাদিসত হদ্দে, কবরত যেত্তে দাফন গইজ্জে, ফথম সাঁতত তোঁয়ার মাথার উদ্দি কোরআন শরীফ আইবো। তারফরে ডান সাইডদ্দি, হ্যাঁ, মাথার উদ্দি কোরআন শরীফ আইবো এবং ডান সাইডদ্দি সালাত, মানে নমাজ আইবো। والصلاة يمينه। এবার ডান সাইডদ্দি, বাম সাইডদ্দি, এক সাইডদ্দি কোরআন শরীফ, আরেক সাইডদ্দি তোঁয়ার কি আইবো? কোরআন শরীফ আইবো এবং সালাত আইবো, রোজা, ইয়ামিনি মানে রোজা, রোজা আইবো। ডান সাইডে কোরআন, বাম সাইডে রোজা। আর জাগা আছে দে হন সাইডদ্দি? ঠেঙদ্দি। জাগা আছে দে হন্দি? ঠেঙদ্দি। وسائر الحسنات عند رجليه। তোঁয়ার ঠেঙর এন্দি যাইবো দে, অনন্য যেগিন ভালা হাম গইজ্জো এগিন, ইন তোঁয়ারে ফারাদারি গরিবো। জাহান্নামর ফেরেস্তা অক্কলে যদি তোঁয়ারে আক্রমণ গইত্তো চাইলে, ইতারা ইতারার লাই ঝগড়া গরিবো। তইলে এই ঝগড়া ইন গরিবার লাই তোঁয়াত্তুন দুনিয়ার মইধ্যে হাম ইন গরি যা ফরিবো। ইন যদি গরি যাইতো চাইলে, এক নম্বরত আঁরার লাই বড় ধরনর নিয়ামত আঁরা ফাই, যেন নাকি নুরানি এবং হেফজহানা ইমানি প্রতিষ্ঠান, এই প্রতিষ্ঠানর মইধ্যে যে অনরা ফোয়া ছা দিবান, কোরআন শরীফ ফরিবো, তুঁই যদি ফরিতো ন ফারো দে অয়, তোঁয়ার কবরর ফারত যেত্তে তোঁয়ার ফোয়ায়ে ফরিবো দে, أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، بسم الله الرحمن الرحيم। ইমা হঅনর লগে লগে আল্লাহ হইবো দে, আঁর নামে শুরু গরের, আঁই রহমান হঅর, রহিম হঅর, ইয়ানর বিনিময় মা বাপ যেত্তে কবরত দাফন গরি দিয়ে, ইবার কবরত যেত্তে জাহান্নামর আযাব কি গর চলের, এন সমত বিসমিল্লাহির রহমানির রহিম ফোয়ায়ে ফরে দে, ইন এডে যাইয়েরে উপস্থিত অয়। উয়ারে আল্লায়ে ইয়ে বিসমিল্লাহির রহমানির রহিমর বিনিময় জীবনর যদি আজাব বেয়াক্কিন মুক্ত গরে, জীবনর গুনাহ তাইলে মাফ গরে, গারিত মাফ গরিত ফারে দে আল্লাহ। ডঁর গরি ফরন সুবহানাল্লাহ। তইলে আঁরার মূল হতা, আঁই ওয়াজর ধারাত ন যাই। এই নুরানি মাদ্রাসা এবং হেফজহানা মাদ্রাসা, শুকরান আলহামদুলিল্লাহ, বড় ধরনর এক্কান নিয়ামত ফাইয়্যি নে ন ফাই? كيف تكفرون بالله وكنتم أمواتا، كيف تكفرون بالله। তোঁয়ারা আল্লার লই নাফরমানি কেনে গরো? হদ্দে আঁরা আল্লার লই নাফরমানি কেনে গরি? হদ্দে নাফরমানি গরি দে ইয়ন, আল্লার নিয়ামত ফঅনর ফরও নিয়ামতর শুকর ন গরি। আল্লার নিয়ামত ফঅনর ফরও নিয়ামতর শুকর ন গরি। এত সুন্দর মাদ্রাসা ফঅনর ফরও যারা শুকর ন গরিবো, ইতারা হইবো দে, كيف تكفرون بالله, এর ভিতর ঢুকিবো দে। এত সুন্দর মাদ্রাসা, হেফজখানাত হত সুন্দর ফোয়ালে ফন্না ফরের, কোরআন শরীফ ফরের, নুরানি মাদ্রাসাত হত সুন্দর হাদিস ফরের, কোরআন ফরের, ইন ফঅনর ফরও যারা শুকর ন গরিবো, ইতারারে হদ্দে, كيف تكفرون بالله। তোঁয়ারা আল্লার লই নাফরমানি কেনে গরো? তোঁয়ারা ননে নুরানি মাদ্রাসা ফাইয়্যো দে, কেনে গরো? তোঁয়ারা ননে হেফজহানা ফাইয়্যো দে, কেনে গইল্লা? তোঁয়ারা ননে এত সুন্দর আদর্শ পারা আবু বকর সিদ্দিক জামে মসজিদ ফাইয়্যো দে, নমাজ ন ফরিলা কা, ফোয়াছা ন দিলা কা, ফোয়াছা আরবি ন দিলা কা, আরবি ন ফরাইলা কা? ইনর জোয়াব দিয়া ফরিবো না ন ফরিবো? ইন যারা জোয়াব দিয়া ফরিবো দে বিশ্বাস ন গরে, ইতারা অইলদে কি আল্লার নিয়ামতর শুকর ন গরন লাইন সিরিয়ালর ভিতর। এতাল্লাই আঁই লম্বা ওয়াজত ন যাইয়ুম। আঁর মূল হতা অইলদে, এই আল্লার শুকর গরন, নিয়ামতর শুকর গরন, মানি আঁরা দুনিয়ার মইধ্যে যেদ্দুর ফারি এদ্দুর আল্লার এবাদত গইজ্জুম। আঁই যে হইলাম, আঁরাত্তুন মরন ফরিবো, আঁরাত্তুন কি গরন ফরিবো? যেন নাকি দুইজন আঁরার সামনাসামনি গিয়ে গই, মরনর ফরে আঁরাল্লাই প্রথম সাআতত মইধ্যে আঁরার ঢাল স্বরূপ, মাইরত্তুন বাঁচাইবাল্লাই ঢাল স্বরূপ কোরআন। ডঁর গরি ফরন না সুবহানাল্লাহ। কোরআন শরীফ ইবা আঁরাল্লাই বড় নিয়ামত। এই দুনিয়ার মানুষ, মাইকর আওয়াজ যেদ্দুর যার মা বইন অল, আল্লাহ পাক রব্বুল আলামিনে আঁরারে বানাইয়ে দে খুব মহব্বত গরি। ডঁর গরি ফরন না সুবহানাল্লাহ। আঁরারে মহব্বত গরি বানাই, আঁরারে হত সুন্দর সুঠাম দেহ দি সৃষ্টি গরি গিয়ে। আল্লায় অনন্য জাগাত হই দে ইয়ান ন হইর, এত সুন্দর সুঠাম দেহ দি সৃষ্টি গরি। আল্লার বন্দা অলরে কিছু কিছু ফরীক্ষা গরে, যেন নাকি সূরাতুল বাকারার 155 নম্বর আয়াতত, ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين। ডঁর গরি ফরন না সুবহানাল্লাহ। ইয়ো আল্লায় আঁরারে কি গরের? ফরীক্ষা গরের। কেন গরি? এই আদর্শ পারা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু জামে মসজিদ দি এক্কান ফরীক্ষা গইল্লো, তোঁয়ারা নমাজ ফরের কি না ন ফরের? ইন ফরীক্ষা আঁরাল্লাই বড় ধরনর। আবার নুরানি মাদ্রাসা এবং হেফজহানা দি ফরীক্ষা গরের, আঁরা ফোয়াছা কোরআন প্রতি গরির কিনা, আঁরা ফোয়াছা মাদ্রাসাত দির কিনা, নাকি মাদ্রাসাত্তুন আরো ফিরাই লই যাইর। মাদ্রাসাত্তুন যদি ফিরাই লই যাও, আঁর নবী হায়াতর নবী জিন্দা নবী আকা তাজদার সারা জাহানের দুলা হযরতে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আল মাদ্রাসাতু রাসূলুল্লাহ, মাদ্রাসা ইয়ান আঁর রসুলর ঘর। এই মাদ্রাসাত্তুন যদি তুঁই ফিরাই লই যাও, এক নম্বরত মইধ্যে নাখুশ অইবো দে, মাদ্রাসার ঢাকত দি আছে দে এক্কান মসজিদ, মসজিদ হার ঘর? আল্লার ঘর, আল মসজিদু বাইতুল্লাহ। দ্বিতীয় নম্বরর মইধ্যে নাখুশ অইবো দে, আঁর রসুল হায়াতর নবী, জিন্দা নবী, আকা তাজদার, সারা জাহানের দোলা, হযরতে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তিন নম্বরর মইধ্যে নাখুশ অইবো দে, এন উগ্গা সাহাবীর নাম দিয়ে আদর্শ আদর্শ বেডা? হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। সিদ্দিক ইবা কেন? উপাধি হত্তুন ফাইয়ে, মেরাজর ঘটনাত ঢুকা ফরিবো। এই আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর নাম দিয়েরে যেত্তে মাদ্রাসা দি, ইয়ান হুজুর তোঁয়ারা রক্ষা রাখিলে, মসজিদ হুজুর তোঁয়ারা রক্ষা রাখিলে, এই মাদ্রাসা হুজুর রক্ষা রাখিলে, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু খুশি অইবো। একখান আল্লাহ খুশি, দ্বিতীয় নম্বরত নবী খুশি, তিন নম্বরত আবু বকর সিদ্দিক খুশি। হউয়ান খুশির সংবাদ। আবার হঅ না, ওবা, ন বুঝিতে লাইগ্গন ফাল্লার। এতল্লা হঅন দে, আঁরা ন বুঝির, ফুরা বুঝিলে মজা, আদ্দান বুঝিলে সাজা। তিন্নান হউয়ান, তিন্নান। আঁরাত্তুন মানুষ যদি বিদেশ যায়, বিদেশ যাইবার সতি হঅদে ওবা ফথম যাইতে চেয়ারম্যানত্তুন উগ্গা সাইন লই আইয়ো। চেয়ারম্যানে হঅদে মানুষ ফোয়া বেশি কম, ইবা আদর্শ ফারার ফোয়া। তারফরে হঅদে মেম্বারর হাঁছে যঅ, মেম্বারে হঅদে ওবা আদর্শ ফারার ফোয়া ইবা বেশি কম। আবার সাইন হউয়াই, আবার হঅদে ইতারার সইদারর উজু যঅ অথবা সদ্দারর উজু যঅ, ইতারাত্তুন চাইলে হঅদে ইবা কম। তিনোজনে যেত্তে সাক্ষী দিয়ে, হঅদে ইতার পাসপোর্ট ওকে, ইতারা বিদেশ যাইত ফারিবো, ইতার হনো দোষ ত্রুটি নাই, কারণ ইতারে বেয়াগ্গুনে ভালোবাসে, তিন্নুয়া সাইন দিয়েরে যদি দুবাই যাইত ফারে, তিন্নুয়া সাইন দিয়েরে সৌদিয়া যাইত ফারে, তিন্নুয়া সাইন দিয়েরে বাহার রাষ্ট্রত যাইত ফারে, আমার নবী, হায়াতুন নবী, জিন্দা নবী, আকা তাজদার, সারা জাহানের দুলহা, হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বত থাকিলে, নবীর সাইন থাকিলে, আল্লাহর সাইন থাকিলে, হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর সাইন থাইলে, হযরত খাদেম আলী শাহ নাম আছে দে, এই সাইন থাইলে, শরীয়তুল্লাহ শাহ নাম সাইন থাইলে, আল্লাহর ওলি ঠিক থাইলে, আল্লাহ ঠিক থাইলে, নবী ঠিক থাইলে, রসুল ঠিক থাইলে, আল্লাহ পাক রব্বুল আলামিন আষ্টুয়ান বেহেস্তর দরজা একখান নয়, দুইখান নয়, বেয়াগ্গিন খুলি দিবো। ডঁর গরি ফরো, সুবহান। দরহার আছে নে নাই? এতল্লাই হই দি, আদর্শ ফারার মানুষ তোঁয়ারা বড় ভাগ্যবান, হত সুন্দর ফাইয়ো সুন্নি কোরআনের বাগান। সুবহানাল্লাহ হঅ না ওবা। আল্লাহর প্রশংসা। সুরে সুরে জুয়াব দিল, হঅদে হুজুরে হঅদে আমার গান ন বা। ইন সুরে সুরে জুয়াব। তইলে আল্লাহ পাক রব্বুল আলামিনে আঁরারে ইন দিয়ে দে নিয়ামত, মসজিদ, নিয়ামত হঅ না ওবা, মসজিদ, মাদ্রাসা, হেফজখানা, নুরানি মাদ্রাসা, নিয়ামত। এই নিয়ামতর শুকর যদি ন গরো, এহেন এক্কান সময় আইবো আসমান ইয়ান ঠাস ঠাস ফাড়ি যাইবো। জমিন ইয়ান রুই ফুতার মতো উড়ি উড়ি যাইবো গই। ওই দিনর নাম অইলদে কিয়ামত। দিনর নাম কি হঅ না? কিয়ামত। কিয়ামতর দিন আগর রাইত অইবো দে বলে দুই রাইতর সমান। হ রাইতর সমান? দুই রাইতর সমান। দুই রাইতর সমান। মানুষ যেত্তে এক রাইত পরিমাণ অইবো, ঘুম অটোমেটিক ভাঙি যাইবো। উগ্গা টাইম দেই, এক রাইতর পরিমাণ অইলে মানুষর ঘুম ভাগি যাইবো। দেহা যার হনো কি ন মর, ফোঁর ন মর, সূর্য ন উলের, উদয় ন অর। এবার কিছুক্ষণ পরে একজন একজনে ডাকিবো, টাইম তো গিয়ে, সূর্য ন উলের কা? এইভাবে মানুষ হাউমাউ গরি কান্নাকাটি গরিবো। এক রাইত ইবা দুই রাইতর সমান অইবো। হ রাইতর সমান? দুই রাইতর সমান অই এবার দুই রাইত যেত্তে পরিপূর্ণতা অইবো, দেহা যাইবো হালকা হালকা একটু দুনিয়ায় আলোকিত অর। হুজুর, দুনিয়ায় হইল্লা আলোকিত অইবো, মানুষ অল বেয়াগ্গুন খুশি আত্মহারা অইবো। আঁরা মনে গইজ্জি দে আর সূর্য ন উলিবো, সূর্য উদয় ন অইবো। এহন দেখি দি সূর্য তো উদয় অর। বেয়াগ্গুনে সূর্য ইবা চাইবার লাই পাগল ফারা অইবো। আজিয়া দুই রাইত পরে কেনে সূর্য উলের, বেয়াগ্গুনে যেন্দি সূর্য উলে ইক্কা চাইবো, ফোঁর দেইবো, সূর্য ন দেইবো। হঠাৎ ক্রমে আবার পিছনর দিকে ফিরি চাই, দেইবো দে সূর্য উলে দে পশ্চিম দি, এতদিন উইট্টে দে হন্দি, ফুকুদ্দি, যেত্তে পশ্চিম দি উইল্লে, পশ্চিম দি যেত্তে সূর্য উদয় অর, কিরে কিরে আজিয়া বেয়াগ্গিন উডা কই গেল গই? এইভাবে সূর্য উঠতে উঠতে যেত্তে বেল থির অইবো, আর ফুব মিক্কা ন যায়, আবার পশ্চিম মিক্কা আবার নামা শুরু অইবো। এই সমত উগ্গা সুর, যে সুর মুরালির মতো, মুরালির মতো হই, ডাইরেক্ট মুরালির সুর ন হয়। এইল্লা উগ্গা টোন বারিবো, ওই টোনর আওয়াজ যেত নামিবো, এত বাড়িবো, যেত নামিবো, এত বাড়িবো। এইভাবে বাইত্তে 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 যখন আসরর ওয়াক্ত অইবো, আওয়াজ কট্টর অই যাইবো, হই হষ্টপিষ্ট গরি আসরর নামাজ ফরিবো। ওই সময় তওবার দরজা বন্ধ অই যাইবো। এ মুসলমানর মাইয়াফোয়া মরদফোয়া অল, ও এলাকার মা বইন অল, ভালা মতো খিয়াল গরন, যেত্তে আসরর নামাজর ফরে মাগরিবর নামাজর আগদ্দি গরি, এতাল্লাই মইরর নামাজ ইমাম সাবে মুয়াজ্জিন আজানর লগে লগে ফরাই দে, কিয়া সময় মুখতসর অইবো দে। এহন যেত্তে মাগরিবর ওয়াক্ত অইবো, নামাজ ফরনর ফরে অথবা আগে হঠাৎ গরি ঠাস ঠাস আওয়াজর হারনে আসমান ফাড়ি যাইবো, জমিন রুই ফুতার মতো উড়ি যাইবো, বেয়াক্কিন যাইবো গই। ইয়ার ফরে আল্লাহ পাক রব্বুল আলামিন, আল্লাহ পাক রব্বুল আলামিন ডাক মারের দে, বেয়াক্কিন ঠাস ঠাস উড়ি যাইবোই, সত্য ছান অই যাইবোই, ফানা অই যাইবোই। হয়েক্কান জিনিস থাকি যাইবো, এক ফুটাও স্পট ন লাগিবো। হুজুর, ইয়ন কি হন না? ইয়ন অইলদে কি মসজিদর জায়গা এবং মাদ্রাসার জায়গা। এবং মাদ্রাসা ইয়ন জাহাজর মতো, যে সময় মধ্যে হাশরর মাঠত, ওই সময় মধ্যে গামর জলত জাহাজর মতো ভাসিবো দে, ভাসি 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 আঁরার আটলান্টিক মহাসাগর এবং বঙ্গোপসাগরত জাহাজ দেইলে আতঙ্ক লাগে। লাইট কি সুন্দর লাতিয়া ঝিকমিক ঝিকমিক গরে, এত সুন্দর জাহাজ দেইলে হইলজা ফাড়ি যায়। হায় রে, এত বড় জাহাজ কেনে বঙ্গোপসাগরত ভাসের? কিন্তু এত বড় সাগর বঙ্গোপসাগরত ভাসের দে, ইয়াত্তুন বড় বেশি সুন্দর লাইবো দে মসজিদ এবং মাদ্রাসা এগিন জাহাজর মতো ভাসি ভাসি। এইল্লা জাহাজত যেইল্লা মানুষ থাকে, যারা টিকিট দিয়েরে মানুষ কি গরে? যাত্রী তুলে। এগিনও বলে যাত্রী তুলিবো টিকিট লই লই। টিকিট হগুন? যারা নমাজ ফইজ্জিল। টিকিট লইবো দে হারারে? যারা মসজিদ মাদ্রাসাত দান গরি গিয়ে। টিকিট লইবো দে হারারে? যারা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মসজিদত দান গইজ্জে, মাদ্রাসাত দান গরি গিয়ে, এবং ছাত্র দিয়ে, ফোয়াছারে দিয়ে। ও ফুত, মাদ্রাসাত যাগই, শুধু তোর লাই নয়, আঁই আল্লাহরে খুশি অই ফুত দিলাম দে মাদ্রাসাত। ইন যদি তুই গরো দে অয়, উন বেক্কুন লই, ফোয়া অলরে লই যেত্তে যাইবো গই জান্নাত উজু, গুরা গুরা ফোয়া গুন বলে চিক্কার চিক্কারে হাঁদিবো দে। এ জাহাজর মালিক, আঁরা গুরা ফোয়া অলরে হডে লই যর, আঁরার মা বাপ আছে, ইতারা হডে ন দেহির, ইতারা হডে ন দেহির, এন হনর ওয়ারে ওয়ারে বলে আল্লাহ পাক রব্বুল আলামিনে ডাক মারিবো দে, ও ছোট্ট ছোট্ট শিশু, তোঁয়ারারে জান্নাতত লই যাইর। হডে লই যার হঅ না? জান্নাতত লই যাইর। ফোয়াগুন বলে ডাক মারিবো, হাঁদি হাঁদি হইবো দে, আল্লাহ রে, আল্লাহ, ও রহমতর খোদা, দয়ার ভান্ডার, আঁরারে যদি জান্নাতত দিলে জান্নাত ইন আঁরাত্তুন ভালা ন লাগিবো? কিয়া কিয়া? আদরর মা, আদরর বাপ, আঁর আত্মীয় স্বজন, ভাই বেরাদর বেয়াক্কুন হডে তো ন দেহির। আল্লাহ ডাক মারিবো, ইতারারে ছাড়া কি তোঁয়ারা ন যাইবা? হইবো দে না, আঁরা যাইতাম ন। আবার হইবো দে জাহাজরে এক্কেনা ফিছে স্টার্ট দে, ফিছে স্টার্ট দি তুয়াই, তুয়াই, তুয়াই। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মাদ্রাসার ছাত্র অলে মা বাপরে তুয়াইবো, বাপরে তুয়াইবো, আত্মীয় স্বজন তুয়াইবো, হেশ খারাপ তুয়াইবো, মহব্বত গইজ্জে দেউন তুয়াইবো, মসজিদ মাদ্রাসার জাগা দিয়ে দেউন তুয়াইবো, মহব্বত গইজ্জে দেউন তুয়াইবো, লইয়েরে বেক্কুন লই জান্নাত উজু যাইবো গই। ডঁর গরি ফরো, সুবহানাল্লাহ। সালাতুন ইয়া শুনো দুনিয়ার মানুষ, এই দুনিয়ায় চিরস্থায়ী নয়, মরি যাবি গই। শুনো দুনিয়ার মানুষ, এই দুনিয়ায় চিরস্থায়ী নয়, মরি যাবি গই। দেখো রে দুনিয়াদারি, যাইতে হবে সব ছাড়ি। দেখো রে দুনিয়াদারি, যাইতে হবে সব ছাড়ি। কবরর ভিতর ঢুকিবি সাদা কাপড় লই। শুনো দুনিয়ার মানুষ, এই দুনিয়ায় চিরস্থায়ী নয়, মরি যাবি গই। أول ما يحاسب به العبد يوم القيامة الصلاة, বলেছে রাসূল, হাদিস বলেছে রাসূল। أول ما يحاسب به العبد يوم القيامة الصلاة, বলেছে রাসূল, হাদিস বলেছে রাসূল। কিয়ামতের দিন সবার আগে নমাজেরই হিসাব হবে। কিয়ামতের দিন সবার আগে নমাজেরই হিসাব হবে। বেনমাজির কঠিন আযাব কেমন করে সয় শুনো। দুনিয়ার মানুষ, এই দুনিয়া চিরস্থায়ী নয়, মরি যাবি গই। সালাতুন ইয়া। তইলে আঁর নবীর মহব্বত অন্তরত আছে নে নাই? লাগিব নে ন লাগিব? নবীর মহব্বত লাগিব দে আছে দে ইয়ান যদি প্রমাণ গইত্তো চাইলে, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মাদ্রাসা ইয়ান মহব্বত গরন ফরিবো নে ন ফরিবো? আমার নবী, হায়াতের নবী, জিন্দা নবী, আকা তাজদার, সারা জাহানের দুলাল, হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ডাক মারের দে, যারা তালেবে এলমরে মহব্বত গইজ্জে, মাদ্রাসারে মহব্বত গইজ্জে, বমানা আঁই নবীরে মহব্বত গইল্লো। ডঁর গরি ফরন না সুবহানাল্লাহ। আঁর নবীর মহব্বত দরহার আছে নে নাই? ইয়াসির রাদিয়াল্লাহু তাআলা আনহু, উগ্গা জলিলুল কদর সাহাবী, আঁই ইয়ান হই বিদায় নিয়ুম। ইয়াসির রাদিয়াল্লাহু তাআলা আনহু, উগ্গা জলিলুল কদর সাহাবী, ইবা আঁর নবীর হাঁছে যেত্তে বাইয়াত গ্রহণ গরি গি, আঁর নবীর হাঁছে বাইয়াত গ্রহণ গরি, আল্লাহর একত্ববাদী বিশ্বাস গরি, আঁর নবীর আদর্শর ভিতরে ঢুকি, যে সমত মধ্যে ইয়াসির রাদিয়াল্লাহু তাআলা আনহু, যে এন সমত আবু জাহেলর শাসন চলের, আবু জাহেল ওই হবরগান ফাইল, কিরে, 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 মানুষ বেয়াক্কুন দলে দলে যার গই হডে, বেয়াক্কুন দলে দলে ফত্তিন যাই হডে, হবর লদ্দে, মানুষ বেয়াক্কুন যাদ্দে, আবু জাহেলে আবু জাহেলর মতো গরি হদ্দে, আবু জাহেল কেন গরি হর, হদ্দে আব্দুল্লাহর ফুয়া মুহাম্মদর দরবারত যার, মানি আঁর নবী, হায়াতর নবী, জিন্দা নবী, আকা তাজদার, সারা জাহানের দুলাল, হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত আইয়ের দে। এই আবু জাহেলে হদ্দে আব্দুল্লাহর ফুয়া মুহাম্মদর দরবারত যার। দেখের, প্রত্যেক দিন দলে দলে মানুষ নবীর দরবারত যায়, বাইয়াত গ্রহণ গরি, আল্লাহর একত্ববাদের ভিতরে ঢুকের, নবীর আদর্শ ভিতরে ঢুকের। আবু জাহেলর মন খারাপ অই গিয়ে, এইল্লা খারাপ অইবো না ন অইবো? আঁর নবীর বিরুদ্ধে কিয়া মানুষ যেত্তে আঁর নবীর উজু যার গই, আবু জাহেলর মন খারাপ অই গিয়ে, কি খারাপ অইয়ে হঅ না? হষ্ট লাগ ন বাপ? মন যেত্তে খারাপ অই গিয়ে, আবু জাহেলে ফহরি অলরে ডাক মাইল্লো, ও আঁর ফহরি অল, মানুষ ফত্তিন দলে দলে হডে যায় চঅ, দেখেদ্দে বেয়াক্কুন যাদ্দে আঁর নবীর দরবারত, আব্দুল্লাহর ফুয়া মুহাম্মদর দরবারত। ইতার আবু জাহেলর ফহরি অলে যেত্তে ইয়ান বিচার দিল, আবু জাহেলর এ হতা উননর ফরে কি ডাকি হরতাল ডাকিল, লং মার্চ ডাকিয়েরে হদ্দে, হনো কিয় আব্দুল্লাহর ফুয়া মুহাম্মদর দরবারত যাই ন ফারিবা। আজিয়াত্তুন আঁই আবু জাহেলে কি গইল্লাম? নিষিদ্ধ গরি দিলাম। কি গরি দিল হঅ না? নিষিদ্ধ গরি দি, মানুষ অল যাই ন ফারিবা। ও, কিয়া? হদ্দে এডে যাইতে যাইতে মানুষ বেয়াক্কুন মুসলমান অই যার গই, আঁরার দল মানুষ হমি যার। এতল্লাই এডে যন্নান নিষেধ গরি দি। হঠাৎ ইয়াসির রাদিয়াল্লাহু তাআলা আনহু এন উগ্গা সাহাবী আছিল দে, আঁর নবীরে ন দেইলে তাইন ন ফাইত্তো, আঁর নবীরে ন দেখিলে তাইন ন ফাইত্তো। একদিন যাই ন ফারিল, দুই দিন যাই ন ফারিল, তিন দিন যাই ন ফারনর ফরে চাইর দিনর দিন হদ্দে আঁরে আবু জাহেলে মারিলে মারক, হাডিলে হাডক, ইয়া আঁরা তো মাহফিলত আইন ন ফারির ঘরর হামর হারনে, মাদ্রাসাত ফোয়া দিন ন ফারির বিভিন্ন হাজর হারনে, আঁরা মসজিদত আইন ন ফারির বিভিন্ন হাজর হারনে। ইয়াসির রাদিয়াল্লাহু তাআলা আনহু ডাক মারের দে, আঁরে মারিলে মারক, হাডিলে হাডক, আঁরে ধইল্লে, আঁরে যদি দুই খণ্ড গরি ফেলায়, নবীর মহব্বত ছাড়িত ফাইত্তাম ন। এইল্লা হই ইয়াসির রাদিয়াল্লাহু তাআলা আনহু ঘরত্তুন ফজরর নমাজসান ফরি দুঁর দিয়ে আঁর নবীর দরবারত। ডঁর গরি ফরন না সুবহানাল্লাহ। আর উগ্গা জোরে হন না সুবহানাল্লাহ। নবী রে, নবী, ও দয়ার নবী, মায়ার নবী, আঁই ইয়াসির রাদিয়াল্লাহু তাআলা আনহু অনরে এন ভাবে ভালোবাসি, আঁই একদিন ন দেহি তাইন ন ফারি। আজিয়া একদিন গেল, দুই দিন গেল, তিন দিন গেল, এহনো ফইজ্জন্ত রসুল অনরে তো চাইন ন ফাইল্লাম। আজিয়া আঁরে আবু জাহেলে মারিলে মারিবো, হাডিলে হাডিবো। তারফরও আঁই নবীর দরবারত যাইয়েরে সাইজ্জুম। ডঁর গরি ফরন না সুবহানাল্লাহ। ইয়ো মাদ্রাসার মইধ্যে ফোয়া দিলে শতান ওয়ালা মাজত দি আই হইবো, "উবা এডে ফোয়া ন দিস, এডে হরা নঅর, এডে ফোয়া ন দিস।" এহন আরবির বেইল নাই, নাউজুবিল্লাহ হঅ না ওয়া। শতানে বাধা দে নে ন দে? আঁর নবীর দরবারত যাইতে আবু জাইল্লা বাধা দিয়ে, মাদ্রাসাত আইলে এ সময় শতানে বাধা দে, দে নে ন দে? কিন্তু এই শতানর লই জেহাদ গরিয়েরে আঁরাত্তুন হাজ গরা ফরিবো। ইয়াসির রাদিয়াল্লাহু তাআলা আনহু ফজরর নামাজসান ফরি, আঁরে মারিলে মারক, হাডিলে হাডক, এইল্লা হই যেত্তে দুঁর দিয়ে, আবু জাইল্লার সৈন্য অলে হদ্দে, "কিরে, কিরে, ইবা হন্নিক্কা দুঁরি যার?" ইবারে বলে কুরা সারে যেইল্লা সিলে ধরে, মেস্সার গরি ধরি ফেলাই, কিয়ো আত সাই ধরি গি, কিয়ো ঠেং সাই ধরি গি, কিয়ো মাথা সাই ধরি গি, কিয়ো ফইত্তে উজবা উজবা ধরিয়েরে, আলগাইয়েরে, যেভাবে সিলে কুরা সা লই যায়, এইল্লা গরি আবু জাহেলর হাছে লই গিয়ে। আবু জাহেল ফুসার গরের, "তোঁয়ার নাম কি?" হদ্দে, "আঁর নাম ইয়াসির।" ডঁর গরি ফরো সুবহানাল্লাহ। "তো তুঁই হডে যদ্দে?" এডে মিছা হতা আছে ন বাপ? মিছা হতা নাই। হদ্দে, "আঁই যাইদ্দি শেষ নবী, হায়াতর নবী, জিন্দা নবী, আকা তাজদার, যেই নবী ন অইলে আরশ কুরসি অনো কিচ্ছু ন অইতো, যেই নবী ন অইলে দুনিয়াদারি ন অইতো, যেই নবী ন অইলে হনো পাহাড় পর্বত ন অইতো, ওই নবীর হাছে যাইর। আঁই মিছা হতা ন হইর, আঁই যাইদ্দে নবীর দরবারত।" ডঁর গরি ফরন না সুবহানাল্লাহ। আরো জোরে হঅ সুবহানাল্লাহ। সালাতুন ইয়া আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। আউয়াল আখের সব কুছ জানে, দেখে বাঈদ করিব। ইয়াসির রাদিয়াল্লাহু তাআলা দুঁর দেদ্দে, আঁর রসুলে দেহের নে ন দেহের? আঁর নবী সামনে দেহে, ফিছে দেহে, সামনে যেইল্লা দেহে, ফিছনে অইল্লা দেহে, ডানে যেইল্লা দেহে, বামে এইল্লা দেহে, উঅরে যেইল্লা দেহে, নিচে এইল্লা দেহে, এতল্লা দূরে যেইল্লা দেহে, হাছে এইল্লা দেহে। আউয়াল আখের সব কুছ জানে, আউয়াল আখের সব কুছ জানে, দেখে বাঈদ করিব, গায়েব কি খবর দেনে ওয়ালা, গায়েব কি খবর দেনে ওয়ালা, আল্লাহ কা হাবিব নবীজি আল্লাহ। মুখতসর হতা হই শেষ গরি দিয়ুম, প্রায় এশার ওক্ত অই গিয়ে গই। এবার শোন, যেন সমর মইধ্যে ইয়াসির রাদিয়াল্লাহু তাআলা আনহু দুঁর দি, ইবারে সিলে যেইল্লা কুরা সা ধরে, এইল্লা ধরি আবু জাহেলর হাছে যেত্তে লই গেল। আবু জাহেল ফুসার লর, "তুঁই হডে যর?" হদ্দে, "আঁই নবীর দরবারত যাইর।" হদ্দে, "তুঁই এডে কিল্লা যর?" হদ্দে, "আঁই এডে বায়াত গ্রহণ গইজ্জি।" ডঁর গরি ফরন না সুবহানাল্লাহ। "ও ইয়াসির, তুই এডে ন যাইস, আঁই আবু জাইল্লা হইদ্দি, তুই যদি এডে যঅনি বন্ধ গরি দস, তোরে আঁই সঁরি দিয়ুম, তোরে আঁই ঘর দিয়ুম, তোরে আঁই জবিন দিয়ুম।" ইয়াসির চকুর ফানি ফালাই কাঁদি কাঁদি হর, "আবু জাহেল, তুই যদি আঁরে বেয়াগ্গিন দস, আঁত্তুন কিছু খুশ ন লার, আঁর অন্তরত নবীর মহব্বত আই গিয়ে দে, এই মহব্বত কোনোদিন ছাড়ি ফাইত্তাম ন।" ডঁর গরি ফরন না সুবহানাল্লাহ। আর এক্কু জোরে হন না সুবহানাল্লাহ। ইয়ো হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু সুন্নিয়া মাদ্রাসা, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু জামিয়া মসজিদ, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হেফজখানার মহব্বত যদি অন্তরত মাঝে ঢুকি যায়, হনো কিয়ো গেটগেড়া মাইল্লেও বারে জানি ন আইবো, হনো কিয়ো ডঁর হইলেও বারে জানি ন আইবো। হারন ইয়নরে মহব্বত গরে দে কিয়র স্বার্থ নয়, মূল স্বার্থ অইলদে আল্লাহ এমন আর নবী। ডঁর গরি ফরো সুবহান। হনো অইন্য স্বার্থ আছে না হনো? আঁরার স্বার্থ অইলদে মনে আল্লাহরে রাজি গরন আর নবীর মহব্বত। তইলে ইয়নর মহব্বত গরিতে শুধু ইয়ন, দুনিয়াবি হনো স্বার্থ ন। তইলে হনে কি হর ইয়ন উনিবার সময় নাই। উইতে আঁরে এন ন হঅ কা, উইতে আঁরে ইয়ন ন গরে কা, ইয়ন হনর সুযোগ নাই। যদি আল্লাহর ডর আর নবীর মহব্বত অন্তরত থাকে। ইয়াসির রাদিয়াল্লাহু তাআলা আনহু এইল্লা যেত্তে হইয়্যে, আবু জাহেল হদ্দে, তোরে আঁই এদিক্কিন নিয়ামত দিয়ুম হইদ্দে, তারফরও কেনে নবীর মহব্বত ছাড়ি ন ফারর? এইল্লা হই ইয়াসির রাদিয়াল্লাহু তাআলা আনহুরে এক্কান রুমর ভিতরে ঢুকাই, মোহরি অলরে হদ্দে, তোঁরা আঁর বালাখানাত যাই ডঁর ডঁর দুয়ো উট লই আই। ডঁর ডঁর দুয়ো কি লই আই? উট লই আই। ইয়ারারে যদি এইল্লা গরি হইলে, মাদ্রাসাত ফোয়া দঅনর বারো হতা। আঁরা মাদ্রাসার ঢাকত দিয়ো ন যাইয়ুম, ও বাজি যে মারা মারিবো বুলি হর। কিন্তু আঁর রসুল হদ্দে, তোঁয়ারে যদি মারিবার লাই বাধ্য অই, তারফরে মহব্বত লাগিবো দে মাদ্রাসার, তারফরে মহব্বত লাগিবো দে মসজিদর। ডঁর গরি বলো সুবহান। মসজিদ ইয়ান লেখে দে মিম দিয়েরে, কি দিয়েরে হঅ না? আঁই লাম্বাত ন যাইয়ুম। মিম দিয়েরে যে আঁরা আরবি শব্দর মিম দিয়েরে। ও মসজিদ, তুঁই মিম দিয়েরে আঁরা নাম ডাকির, তোঁয়ার বড় বাড়ি হডে? মসজিদে হদ্দে, আঁই মিমর লেস অইলদে 1 নম্বরত মক্কা। ডঁর গরি বলো সুবহানাল্লাহ। তই আঁই ইক্কা ন যাইর, ইক্কা গইল্লে সে লাম্বা অই যাইবো দে। এন গরি তই মক্কাত তোঁয়ার, এহন মসজিদর ফাশে মাদ্রাসা, ইয়ান কি? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু সুন্নিয়া মাদ্রাসা, মাদ্রাসা লেখিবার লাই ফথম সাআতত হরফ অইলদে কি? মিম। হরফ অইলদে কি? মিম। ও আদর্শ পারা মাদ্রাসা, মাদ্রাসা ইয়ান তোঁয়ার বড় বাড়ি হডে? হইবো দে আঁর বড় বাড়ি অইলদে মদিনা। ডঁর গরি বলো সুবহানাল্লাহ। আঁর বড় বাড়ি হডে? মদিনা। এতল্লাই আঁই দে, ও দে দে ভর্তি করে দে। আঁই এতল্লা বুলি হই দি, ও দে দে ভর্তি করে দে, মাগো দেরি করিস না। আদর্শ পারা মাদ্রাসার সংযোগ মদিনা। আদর্শ পারা মাদ্রাসার সংযোগ হডে? আদর্শ পারা মাদ্রাসার সংযোগ হডে? এতল্লা হদ্দে, ও দে দে ভর্তি করে দে, ও দে দে ভর্তি করে দে, মাগো দেরি করিস না। আদর্শ পারা মাদ্রাসার সংযোগ মদিনা, আদর্শ পারা মাদ্রাসার সংযোগ মদিনা। আঁই ইক্কা ন যাইর, লাম্বা অই যাইবোই। মাদ্রাসাত্তুন যদি ফুসার গরো, ও মাদ্রাসা, তোঁয়ার বড় বাড়ি হডে? হইবো দে আঁর বড় বাড়ি অইলদে আল্লার অইলদে মক্কা মদিনাত্তুন আইস্যিরি। ইয়ো, এই মাদ্রাসারে মহব্বত যদি গরো, আঁর রসুলরে মহব্বত গরনর সমান। ডঁর গরি বলো সুবহানাল্লাহ। মরি যাইবা গই, হবরত মইধ্যে যেত্তে দি ফেলাইবো, হনো সামানা তুঁই ন ফাইবা। ওই সমত তুঁই যে ফোয়াছা মাদ্রাসাত দিলা, ফোয়া যেত্তে তোঁয়ার হবরর ফারত যাই ফরের, আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম, মালিকি ইয়াউমিদ্দিন, ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাঈন, ইহদিনাস সিরাতাল মুস্তাকিম, সিরাতাল লাযীনা আনআমতা আলাইহিম, গায়রিল মাগদুবি আলাইহিম ওয়ালাদ দাল্লিন। আমিন। যেত্তে তোঁয়ার হবরর ফারত যাই, হদিক্কিন হবরস্থান আঁই নাম হইর, বদুবুরো বাড়ির হবরস্থান, তাজুবুরো বাড়ির হবরস্থান, এডে হাজি রমজান আলীর হবরস্থান, গুদারর বাড়ির হবরস্থান, নুরগার বাড়ির হবরস্থান, ফতেলে মাঝির হবরস্থান, এই আরো যিন হোসেন মাঝির বাড়ির হবরস্থান, সিদ্দারের বাড়ির হবরস্থান, আরো যদিক্কিন হবরস্থান আছে, এডে হদুক্কুন মানুষ ফরি দেইক্কে দে, আঁরারে ফেলাই ফেলাই গেইয়ে গই দে, অনরা দেইক্তো লাইগ্গন দে না, আব্দুস সালাম গেইয়ে গই, আজিয়া সদর গেইয়ে, কামাল সদর গেইয়ে গই, অনরা কি থাইত ফারিবান না? এই সমস্ত নাজাতর উসিলা অইবো দে, তুই যে সন্তান অল, ভাইফুত অল, নাতি অল, মাদ্রাসাত দিবা দে, এগুন যেত্তে কোরআন শরীফ ফরিবো, ইন তোঁয়ার নাজাতর সামানা অইবো। ডঁর গরি বলো সুবহান। সালাতুন ইয়া রাসূলুল্লাহ। এবার ইয়াসির রাদিয়াল্লাহু তাআলা আনহু, ইয়াসির রাদিয়াল্লাহু তাআলা আনহু যে সমর মইধ্যে দুঁরিয়েরে যারগই দেত্তুন ধরি, আবু জাহেলে ফুসার গরের, কিরে, তুঁই এন গরি কেনে নবীর মহব্বত অন্তরত জুগাই ফেলাইলা? এহন আঁই তোঁয়ারে তো কি গরিগুম, কতল গরি ফেলাইয়ুম। ইয়াসির ডাক মারের দে, নিষ্ঠুর আবু জাহেল, আঁরে যদি তুই কতল গরস, আঁই নবীর মহব্বত ছাড়িত ফাইত্তাম, আঁই নবীর মহব্বত ছাড়িত ফাইত্তাম ন। এন হনর লগে লগে আবু জাহেল হদ্দে, এন কেনে মানুষ, ইবা তো নবীর মহব্বত ছাড়ইন্না ন। ডঁর ডঁর দুয়া উটানি, হদ্দে ধরো ধরো দুইয়ান রশি আনো। ধরো ধরো দুইয়ান কি আনো? রশি আনো। ধরো ধরো দুইয়ান রশি আনি। এবার ডঁর ডঁর দুয়া উটানি, দুয়া উটর লই দুইয়ান রশি বাঁধি দিয়ে। দুয়া উটর লই দুইয়ান রশি কি গরি দিয়ে? বাঁধি দিয়ে। এবার ইয়াসির রাদিয়াল্লাহু তাআলা আনহুর ফা মুবারকর লই ডান ফাত এক্কান বাইন্দি, বাম ফাত এক্কান বাইন্দি। যেভাবে মানুষ অলে আল চঅ দে, আট্টা এক্কান গরুর ফিছদি বাঁধি দে দে, টানি টানি এরে মেডি সুজা গরে, এভাবে টানার, উটরে হদ্দে টান। এবার ইয়াসির রাদিয়াল্লাহু তাআলা আনহু মেডির মইধ্যে ছেঁচুরার, ওই সমত আবু জাহেল যাই ফুছার গরের, ইয়াসির তোত্তুন হষ্ট লার না? হদ্দে লাগের তো। হষ্ট যদি লাগে, এহনো ফইয্যন্ত সুযোগ আছে, তুই নবীর মহব্বত ছাড়ি দে, নবীর বাইত তিয়াগ গর, আঁই আবু জাহেলর দলত আয়, তোরে এহনো ফইয্যন্ত এই বিপদত্তুন বাঁচাইয়ুম। এন হঅনর লগে লগে ইয়াসির রাদিয়াল্লাহু তাআলা আনহু ডাক মারের, আঁরে যদি এইল্লা টাইনতে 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 জান্নান বাইর গরি ফেলাইলো, নবীর মহব্বত ছাড়িত ফাইত্তাম ন। ডঁর গরি ফরন না, সুবহানাল্লাহ। এভাবে যেত্তে নবীর মহব্বত ছাড়িত ন ফারিবো হই, কেন গইজ্জে চন, হদ্দুর যেত্তে লই গেল, লই যাইতে লই যাইতে আবু জাহেলত্তুন গুস্সা উডি গিয়ে, সংক্ষেপ গরি হইর, লাম্বা ন গরিগুম। এহন আবু জাহেল হদ্দে কি রে, এত গরি টানি হেঁচি চাইদ্দে, ইবা তো নবীর মহব্বত ন ছাড়ের, কিন্তু আঁরা আদর্শ ফারার মানুষ অল, এক্কানা হষ্ট ফাইলেও মাদ্রাসাত ফোয়া দিন ন ফারির, কিয়া ইয়ান নঅর, ইয়ান নঅর, তুঁই যুদ্ধ তো ন গইত্তো লাইগ্গো, জীবন যুদ্ধ গরি মাদ্রাসাত ফোয়া দঅ না, মাদ্রাসাত ফোয়া দি চাইলে ইয়ান তোঁয়ার নাজাতর সামান অইবো। ডঁর গরি ফরন না, সুবহানাল্লাহ। ইয়াসির রাদিয়াল্লাহু তাআলা আনহু এইভাবে যেত্তে টানের, আবু জাহেল হদ্দে তো হঅনর ফরও, ইয়াসির তো কি ন অইয়ের, নবীত্তুন ফিরি ন অইয়ের। ও শক্তিমান উট, উগ্গা ডানে যা, আর উগ্গা বামে যা। এইল্লা হই যেত্তে ডাক মাইল্লো, উগ্গা ডান মিক্কা যার, আর উগ্গা বাম মিক্কা যার। ইয়াসির রাদিয়াল্লাহু তাআলা আনহুর ফা মুবারক যেত্তে এক্কান ডান, এক্কান বামে টান মাইল্লো, ঠাস গরি হদিন রক্ত উরমিক্কা ফাল মাইল্লো। আর ইয়াসির রাদিয়াল্লাহু তাআলা আনহু দুনিয়াত্তুন বিদায় লই গিয়ে, আর মুখে মুখে ফর শহীদ অই গিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এভাবে যেত্তে এত বড় হষ্ট দিল, সাথে আছিল বলে ইয়াসিরর বিবি, ইয়াসিরর বিবি ইয়াসির রাদিয়াল্লাহু তাআলা আনহুর শাস্তি ইয়ান দেকি গুজরি যেত্তে হাঁদি উইট্টে, মানুষ অলে বুঝিত ফাইজ্জে ইবা ইয়াসিরর হনো এগানা অইবো। ইবাত্তুন ফুছার লর, কিরে ও মাইয়াফোয়া, তুই কে হাঁদর, ইবাল্লা মহব্বত গরর, এডে মিছা হতা নাই, ইবা অইল আঁর স্বামী। স্বামী রে, স্বামী, এ পৃথিবীত বউত বড় দামি, ন হাবাই হাবাইয়ো দে, ন ফিদি ফিদাইয়ো দে, এইল্লা স্বামী, আজিয়া তোঁয়ারে কাফের অলে এইল্লা শাস্তি দেদ্দে, এইল্লা হই যেত্তে হাঁদের, মিছা হতা ন হয়। ইয়াসির রাদিয়াল্লাহু তাআলা আনহুর স্ত্রীরে আবু জাহেলে ডাকি হর, তুঁই যদি এদ্দুর তো তোঁয়ার স্বামী যেডে বাইত গ্রহণ গইজ্জে, এডে তুঁই বাইত গ্রহণ গইজ্জো কিনা? হদ্দে আঁইও বাইত গ্রহণ গইজ্জি, আঁইও নবীর প্রেমত ফরি গি। ডঁর গরি ফরন না, সুবহানাল্লাহ। এ আবু জাহেল হদিন ছাড়ি দে, আঁর দলত আই যা গই, তোর উগ্গুয়া ইয়াসির নয়, 200 ইয়াসির দিয়ুম, নাউজুবিল্লাহ হঅ না। আর এক্কু জোরে হঅন না, নাউজুবিল্লাহ। উগ্গুয়া ইয়াসির নয়, 200 ইয়াসির দিয়ুম। এইভাবে যেত্তে ডাক মাইল্লো, ইয়াসিরর বিবি হদ্দে, না, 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 এইল্লা স্বামী, আঁই মনে গইজ্জো দে আঁই হাঁদিদ্দি স্বামীর লাই। হদ্দে তুই কিল্লা হাঁদর? হদ্দে আঁই হাঁদিদ্দি, আঁর স্বামীর যেদিন রক্ত মুবারক যেত্তে উট উগ্গুয়া ডান মিক্কা গেইয়ে, আর উগ্গুয়া বাম মিক্কা গেইয়ে, রক্ত যিন উরমিক্কা ফাল মাইজ্জে, এগিন নিচে ন নামে, এগিন হডে ন নামে? নিচে ন নামে। স্বয়ং আল্লার দরবারত যাই ডাক মারের, লব্বাইক আল্লাহুম্মা লব্বাইক, লব্বাইক লা শারীকা লাকা লব্বাইক, ইন্নাল হামদা ওয়ান নি'মাতা লাকা ওয়াল মুলক, লা শারীকা লাক। ডঁর গরি ফরন না, সুবহানাল্লাহ। এইভাবে যেত্তে আঁর স্বামীর রক্ত আল্লার দরবারত মইধ্যে লব্বাইক দের, আঁই কা দিত ন ফারির, এতাল্লাই বলে হাঁদিদ্দি। কিরে, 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 আঁই মনে গইজ্জি দে জামাইল্লাই হাঁদের, ন, ইবা তো হাঁদের দে স্বামীর উয়ারে যাইবল্লাই। হদ্দে মাইয়াফোয়া অলে বেশি মহব্বত গরে দে ফোয়ারে, কুলর মাইধ্যে উগ্গুয়া বলে ছোড উগ্গুয়া 20 দিন্না বাচ্চা আছিল, ফোয়া আছিল, ইয়াসিরর সন্তান। ইবারে বলে সুলাইয়েরে লই ফুটবলর ডইল্লা লাথি মারি 20 ফুট ফইজ্জন্ত তুলি নিজর ফকেটত্তুন ছুরিগান লই ধারগান বলে উরমিক্কা দি ফালানর উয়ারে উয়ারে দুই টুকরা অই গিয়ে গই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। নিজর ফোয়ারে আঁর নবীর রাস্তাত দান গরি দিয়ে, জান যক গই, কিন্তু আঁরা আজিয়া মাদ্রাসাত ফোয়া দিন ন ফারির, আঁরা মাদ্রাসাত ফোয়া ফাটাইন ন ফারির, আঁরা মাদ্রাসাত ফোয়া দিন ন ফারির। কিন্তু ইয়াসির রাদিয়াল্লাহু তাআলা আনহুর বিবিয়ে কি গরি গিয়ে চঅন না, নিজর কলিজার সন্তান, উগ্গা ছোড সন্তান, ইবারে কি গরি ফেলাইয়ে, দুই টুকরা গরি ফেলাইয়ে। এন সমর মইধ্যে ইয়াসিরর বিবি হাঁদের দে, আল্লাহ, ও রহমতর খোদা, দয়ার ভান্ডার, ইন অনর দরবারর মইধ্যে বিচার দিলাম, ইন অনর দরবারত নালিশ দিলাম, দুনিয়ার বুকুত নালিশ দঅনর আর হনো জাগা নাই, আর হনো জাগা। আর নবীর মহব্বত দরহার আছে নে নাই? আদর্শপাড়া মসজিদর মহব্বত দরহার আছে নে নাই? শুধু ইয়ন বুলি হতা ন, প্রত্যেক মসজিদ, আঁই ইয়নত আছি দে, ইয়নর নিসবত গরি হইদ্দে, আবার তো হুজুরে শুধু আদর্শপাড়া মাদ্রাসা হতা হইয়ে, আদর্শপাড়া মসজিদর হতা হইয়ে ন। ইদি যেতা আছে ইয়ন প্রতিষ্ঠান হিসাবে, ইয়নও তো এর ভিতরে অন্তর্ভুক্ত। তইলে মাদ্রাসার মহব্বত থাআ ফরিবো। ও মা বইন অল, আর দেরি ন গরিবান, হালিয়া একদিন বন্ধ থাইবো। হারন আজিয়া মাহফিল চলের বিধায়, হালিয়া রবিবার ন নে? রবিবার, সোমবার দিন আঁরার মাদ্রাসা খুলা, অনরা আস্তে আস্তে ফোয়াছা লই, এই কন্যা সন্তান, এই ছেলে সন্তান লই আই যাইবা গই, নুরানি মাদ্রাসাত, হেফজহানাত ভর্তি গরাই দিবান। অনরা আঁরারে হইবান দে, হুজুর, এইল্লা এইল্লা অন ফরিবো, আঁরা মানিবাল্লাই বাইধ্য। ন অইলে আঁরা এত্তুন তিয়াগ গরি আর হতুন হুজুর ঢুকাইয়ুম। তোঁয়ারা তারপরও মাদ্রাসারে মহব্বত গরি উড়াইবাল্লাই যদি চঅ দে অয়, আল্লাহর মহব্বত থাইলে, এই মাদ্রাসার মহব্বত থাইলে, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর মহব্বত থাইলে, তিন্ন সাইন গরিলি, আঁই মনে গইজ্জুম দে তুই কামেলে মুকাম্মেল। ডঁর গরি হঅ, সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে বুঝিবার তৌফিক দান গরুক। আমিন, আমিন, সুম্মা আমিন। ওয়া মা আলাইনা ইল্লাল বালাগ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।